你仆你死亡，騙出會，頭家。該佢辦到人食政府飯呢，爸爸。喂，爸爸，你做麼个笑𠊎？還講𠊎腳筋軟个，你笑𠊎？仰般，爸爸？叫OK个呢，bukan apa，懂沒？愛做三椒醬，愛用薑嘛。專門出个，做三椒醬。啊，頭家，你做早餐，做早餐，做早買手。做早个買手了。Malam buka momo，開到還開，今日鬧到頂啊吧。啊，頭家𠊎 bagian 煮飯咯，你下。Bagian 煮飯啊，做三椒醬。做sop，做sayur asam。你愛上來嗎，爸爸？愛上來嗎？Kau punya saus isi lah ni. Isi saus. Kasih jalan sana, jalan sini. Saus pun isi, weh. Kamu jangan pura-pura tidak tahu ya. Aku tengok kau pura-pura tidak tahu. Oh, 啊，爸爸會送。啊，爸爸會送。啊，爸爸會送。哎，真的哦，Hello，爸爸。Hello，爸爸。 喂。 無聽好聲。Hello。 你好，你好，你好。 哦，電腦handset，哎喲，𠊎撳埋个handset咧，哎呀，你好。Hello，爸爸。 喂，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 喂。 啊，有聽到。 你在切機啊？ 係咪啊，爸爸？ 你在切機个，知道啊？ 係話？做三椒醬啊，爸爸。Kamu ke mana? Ini sambal ini gimana, Ciri? Nanti, nanti aku buat. Iya. Jangan lama. Lama pun malam bisa aku buat. Ya, jadi爸爸你食飽吂？還吂食，係𠊎寄一盤雞飯分你，爸爸。 感謝，感謝。 啊？ 感謝。 哦，感謝。Kamu apa會恁細聲哦？Jadi，該樣个gas費有辦法gas費啊？你肚屎飢無吂轉呢？ 係咩啊？ 你會肚屎飢無佢吂轉呢講？ 哦，佢定去Polres啊？佢去Polres做麼个？ 毋知做麼个啊？ Panggilan啊？Panggilan啊？ 係嘛？ 哦，這哦，這哦，這哦。 這哦，這哦，這哦。 啊？ 這哦，這哦个哈？ 哦，這咯，這咯，這咯，你鋪佢無出哦。 我只講佢啫，佢 食到飽啊，分polisi都想，食到飽啊，搞跌到搞到分polisi个，反正你搞壓出來呀。啊。係欠啊，你多个客人啊，恁樣人啊。 係話搞硬啊。 你搬有嘢。 搞到硬硬哦。 係無啦？老恁惡樣，哇，馬里多个客人咯。天氣，你下咧買買世界了，爸爸哦。 還係近近年裡了啦，還近近年个呀个，聽無啊？ 阿妹，你阿妹。還係開台看。哦，你古晉哈？哦，你古晉，來來來來，食飯啦，爸爸，𠊎袂辦呢。 我去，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  啊？哎，你毋愛來𠊎這尞啊？ 反正喊咯，反正喊咯。 哎，去哪回事的是？去哪裡哇？ 毋記得，毋記得。 毋係，該天察飛行是定panggilan Polres。 有事，有事。 Hello。 有事。 拜拜。 有事啊？有事啊？ 哦，有事。你鋪你死嗎？騙出去，偷gas。該佢辦，辦到人食政府飯呢，爸爸。爸爸，爸爸，佢辦，辦人食政府飯，爸爸。你想係無？ 搏佢無落啦，搏佢無落啦，再過，等下政府飯，政府个呢。 無有搏佢無落，才搏佢落啊，該秋燒啊，看到一樣，𠊎無騙你真真个。 該落嚟， 哎喲，恁樣你就你打到我外邊。啊，𠊎知哦，今日爸爸會暗點哦，無lap佢哦。 佢無lap了啊。 Tapi𠊎也無閒落困啊，𠊎也養春門啊，也做啊。 該話閒到，自家毋閒搞，有困佢，毋閒个咩無困佢。 係嘛？自家毋閒又會困，困个電子，差不多佢剛剛有哩做片做到𠊎把黑咯，哎嘿，忙得我用我用啊嘴。 佢真正係啊，佢真正係啊。 係𠊎，係𠊎轉飯啊，你𠊎飯啊，放下來，今日來看佢啊，你阿媽係毋係？𠊎煮咧油飯啊，放下來看佢啊，你別掉，係𠊎油飯啊，無煮到呢。哦，等毋會分頭家掉啥？你咪知啊，你也煮飯煮幾多啊？用了啦，排骨你煮了，你看，哪一隻嘛，爸爸啊？哎呀，差不多係細聲了喲。師傅。啊，原來反正那是𠊎師傅啊，佢也不做。師傅。 師傅，你咪做嘢。 Kau ke Pari kah? Apa, beli oli. Pari kah? Pergi beli oli. Oh, oli. 啊，你做，做早餐吧？ 係啦。 係嘛？ 了，了。夾米超，夾超啊。 毋係，今日个，个雞飯咧，半天還會煮飯煮平啦，好無有超，好無有超一個。 今，今，今晡日有鬧个，有鬧，今晡日。 今晡日有鬧？哎咧，咁呀，幾多時間有？幾多時間？正月半攏呢啊？ 哦，𠊎在哪裡啊？爸爸咧，𠊎照分你看，在你隻樣个啊，了沒有？啊，𠊎照分你看，有隻手鼓哩啊，𠊎分你看手鼓啊，你會知啦吼，𠊎開kamera belakang。啊，了沒有？ 你手鼓咩个？哦。 啊，个店名在裡哦，爸爸。嗱，該咪个店名啊啦。啊。怡保啊，怡保BBQ啊，爸爸。啊，个店名發到你看哈。啊，這裡水了啦。頭家無咧，頭家20分工人做。 頭家還有該苦，頭家無卡喎。 𠊎一下派頭家朝晨頭了，爸爸了兩台啊，你个愛看啦。20 kilo，20 kilo，40 kilo。 你鬧吼，鬧咧。 係啦。啊，你明𠊎做个，爸爸，呀，毋會難啊。哎喲，無試到又暗了都。無變啊，人家食過嘛。 哎，你轉來啦，𠊎下來啦，一點八落咧。 OK，爸爸。你看𠊎爸爸，啊，往擺𠊎佮佢前日个，今晡日佢佮𠊎尋好，啊，自家做人做到對，啊，佢惹自家个人，佢會佮自家好了啊。你去做人做到毋對，啊，你吂識數个。唉，做人啊，這最重要个，這莫做到毋對啊，做到毋對，鬼都很惱啊。𠊎佮你講，做人第一个做到對，第二莫做到摎个鬼樣个騙出啊。啊，比𠊎說你講呀，你定个聽下个哦。喵。哎，這樣啊，三條个，哎，做三條條。你看佢三條條，你看三條條就大發啲啦。哎，做三條條。三條一大發啊，成日哎呀，三條條啊，哎呀，三條啊。做人就莫懶尸，了。懶尸就係做人莫趁時間了。啊，勤勤做事。麼个想事有無？像𠊎莫趁時間，你看。𠊎等於都空袂个講，𠊎去了。𠊎做事。啊，行動个來。啊。𠊎莫趁你都鬼哈。太平無事。太平無事。趁你个人來，𠊎就趁時用啊。該有講無利是合無？啊？好，啊？等你天出飛惡啊，你忙啊。毋會驚啊。落來3日暗天啊，還真驚，你驚。Jadi tidak perlu takut, pulang pasti aman了。講真呀，你講麼个失敗，𠊎驚麼个？講真真，你講麼个大災？𠊎去啊，尾𠊎都aman啊，毋會講人哋个無。𠊎啊，這樣，𠊎說你講啊，你聽認真，上緊落去都aman啊，你知啊？分个大災嚇死人。啊？Jadi咧，𠊎分个大災嚇死人个哈，啊？Kevin dengar-dengar penjara 2 tahun, ya, jadi ya. 像你Kevin，特別苦，哇，个生路，个生路多逼切。哎，買手機買个電池，有用有用，又落暗天。會尿嘎爆樣个咯，哎呀。那都老啊，無機會了了，喏。Joget buat dia lihat kau. 應該搞live，搞TikTok，搞到又bermakna來，搞到眾人歡喜，搞到你都看到好。啊，恁多樣點點滴滴啊，這時日更難到，啊，顛倒了尿掉啊，像那樣个人，哎，等於哭。啊，樣人慢慢強，哭，哭死你，誰毋會做騙出，該惡，你惡，啊，你到徛的，買个電池，檢體質啊，佢都檢體質到落暗間，saya dengar saat ini dia nangis bisa. Ya, Bang. OK啦，𠊎毋閒，𠊎愛做啊，三朝鐘咧，teman tadi ada ke kantor polisi lihat dia. Jadi𠊎愛做啊，三朝鐘來，呀，𠊎做人𠊎分人信用，較閒人佢較毋會多搭理佢，佢愛食个政府个飯無搭理佢，OK？拜拜，𠊎上面方做者。該兜電子人無愛聽，傳鐳。